తాజా లోకల్ వార్తలు వెంటనే మీ ఫోన్లో తెలుసుకోవాలా? ఇప్పుడే ప్లే స్టోర్ లో ఐబీ స్మార్ట్ న్యూస్ అని సెర్చ్ చేసి యాప్ ను డౌన్లోడ్ చేసుకోండి. డిస్క్రిప్షన్ లో లింక్ ఉంది. డౌన్లోడ్ నౌ. జూబ్లీ హిల్స్ ఉప ఎన్నికల ప్రచారంలో భాగంగా రహమత్ నగర్ డివిజన్లో మంత్రి కోమటిరెడ్డి వెంకటరెడ్డి ఇంటింటా ప్రచారం నిర్వహించారు. ప్రజలతో కరచాలనం చేస్తూ అభ్యర్థి నవీన్ యాదవ్కు మద్దతు కోరారు. పేదల సంక్షేమం, ప్రజల అభివృద్ధి కోసం కృషి చేసే పార్టీ కాంగ్రెస్ పార్టీ మాత్రమేనన్నారు. బస్తీలో పేదలకు మంచి జరగాలంటే కాంగ్రెస్ అభ్యర్థి నవీన్ యాదవ్ను ఘన విజయంతో గెలిపించాలని ఆయన విజ్ఞప్తి చేశారు.